미래에 보고 있을 꽃핀에게 영상 편지 하나 날리겠습니다. 어디 갔어? 꽃핀 보고 있냐? 쓰레기야. 우리 7팀 꽉뚫은 박사님다. 너 없었어. 다른 7팀 중에서 우리 팀만 유일하게 쓰레기야. 너 없어가지고 하나. 꽃핀. 미안하다. 강지야. 가만 듣지 않겠어 너. 미안하다 내가. 이거나 먹어라. 내가 먹어 줄게. 미안하다. 아. 라라라라라 유혹하듯이 불러야 된다 이거. 에이 나 유혹하듯이 착한 아이처럼 죄송합니다. 아, 이상하다. 이제 축하를 못 드렸어. 이거 보셨나요? 시베니지 명화극장 오늘의 작품은 꽃핀님입니다. 꽃핀님은 올해 여름에는 다이어트에 꼭 성공해서 비키니를 입고야 말겠다라는 공약을 거셨는데요. 다이어트에 성공해서 더 예뻐진 모습으로 캠방을 하고야 아니, 말겠다는 의지의 뭐예요? 스트리머시기도 합니다. 좋은 목표를 꼭 달성하시길 바라는 마음에서 아, 감사합니다. 하야트를 하나 준비했습니다. 이번 하야트... 명화극장은 조금 특별한데요. 네. 이번에는 특별히 아무 설명도 덧붙이지 않고 그냥 네. 있는 그대로를 그 보여드리려고 합니다. 한번 보시죠. 아! 꽃핀님! 네! 지금이라면 살쪄도 아무도 뭐라고 안 할 거예요. 그게 제 비결이에요, 뚱뚱님. 전 항상 살쪄 있거든요. 지방이! 지방이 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 이거 뭐야? 지방이 혹시 에스머 하실 생각 없으십니까? 안돼 나 수술해줄 사람 나와라. 수술? 수술 권총으로 저래 톡 치면 돼요. 안 보여 너무 어두워. 그쪽 하나 잡았어요? 죽었어! 아 미였구나. 쳤는데 죽어 살려줘. 권총이 아니라 SMG로 툭치면 돼요? 머리를 때렸어. 선생님 나 머리 때렸다고. 아 헤드 헤드 썼어? 아니 후회 준다면서. 무효 무효. 말넘심 쫀득이. 이씨 말려라. 와 미쳤어. 미쳤냐. 오렌지 주스로 만들어. 기다려봐. 만들 수 있을 거야. 완전히 노란색으로 만드는 거 안 되나? 아 됐다. 예나 선정이 딸이에요. 이거 유튜브 올릴 사람 저요. 오프닝 하세요. 안녕하세요. 아 목소리 더 바꿔야 돼. 안녕하세요 유튜브 시청자 여러분. 안녕하세요 반가워요. 와 미쳤네. 와 예. 와 너무 가식적인데. 아 그래 댓글에 이게 달렸어. 혁크 혁크란 말이 달려가지고 혁크 혁크가 뭐야 막 이거는. 그래서 찾아가 봤지. 혁크 혁크가 뭐지? 막 이랬는데 I am 그루트 하는 장면이 있었어. 여기 보면은 여기 이상해요. 여기 이상해요. I am 그루트. I am 그루트. I am 그루트.
여기 이게 허크허크였어. 차무 뒤집힌 게 혀크혀크였어. 이거 혀크혀크 혀크혀크 어 차무 뒤집힌 거였는데 혀크혀크야. 혀크혀크 차무 응 이제 보여준다. 물 끓으세요. 안대를 먹고 얼굴을 공개해 주세요. 안대를 먹고 얼굴을 공개. 얼굴을 공개해 주세요. 아! 짠. 야, 너 얼굴 빨개지는 거 실시간으로 보여. 아, 감사합니다. 가라오케가 있잖아. 핑크퐁! 귀여운 뚜루루뚜루 바다 속 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 어여쁜 뚜루루뚜루 바다 속 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 뚜루루뚜루 바다 속 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜루 자상한 뚜루루뚜루 바닷속 뚜루루뚜루 할머니 상어 할아버지 상어 바닷속 뚜루루뚜루 할아버지 상어 우리는 뚜루루뚜루 바닷새 뚜루루뚜루 사냥꾼 뚜루루뚜루 상어 가족 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 손자 아! 살았다 뚜루루뚜루 오늘도 뚜루루뚜루 살았다 뚜루루뚜루 오메가3를 먹어야 기억력이 좋아질 거예요. 나만 춤 좋은 게 아닌가 봐. 어, 우정이님이다. 우와, 너 좋아. 왜? 장수님이랑요? 아니요. 아니요! 아니요. 아, 일본 노래지. 아, 좋아. 스트리머 분들 다 춤추시겠다. 아, 너무 좋아요. 지방이. 뿌듯하네요. 춤추는 게 아닙니다. 누군가를 신나게 부르게 하는 겁니다. 키우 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 키. 아, 그런 거야? 한번 봐볼까? 자, 여기. 오, 로맨틱 브레이커. 오, 뚝배기 브레이커. 오, 뚝배기 브레이커. 밤하늘 별빛들이 반짝거리고 드라마 같은 내 살을 기다려. 너는 자신만만해진 얼굴로. 자기야, 멋진 밤이야. 로맨틱.